నమస్తే, ప్రజా సమస్యల పరిష్కార వాహిని సిటీ న్యూస్ కి స్వాగతం. నేను మీ సాధనా సేజల్. ముందుగా బులెటిన్లోని హెడ్లైన్స్. మంచిర్యాల జిల్లాలో అంబరాన్ని అంటుతున్న గణేష్ నవరాత్రుల సంబరాలు. కుంకుమ పూజలు, అన్నదానాలు నిర్వహిస్తున్న నిర్వాహకులు. మంచిర్యాల మున్సిపల్ అధికారులకు వినతి పత్రం సమర్పించిన బీజేపీ నాయకులు. పట్టణంలో స్వాతంత్ర సమరయోధులు సర్దార్ వల్లభాయ్ పటేల్ విగ్రహ నిర్మాణానికి అనుమతి ఇవ్వాలని వినతి. జిల్లాలో ఘనంగా ఉపాధ్యాయ దినోత్సవ వేడుకలు. పలువురు ఉపాధ్యాయులను సన్మానించిన మార్వడి ప్రగతి సమాజ్ సభ్యులు. సెప్టెంబర్ 5 డాక్టర్ సర్వేపల్లి రాధాకృష్ణన్ జన్మదినాన్ని పురస్కరించుకుని మార్వడి ప్రగతి సమాజ్ ఆధ్వర్యంలో మంచిర్యాల పట్టణంలోని లక్ష్మీనారాయణ మందిరంలో ఉపాధ్యాయ దినోత్సవ వేడుకలను ఘనంగా నిర్వహించారు. ఈ సందర్భంగా మార్వడి సభ్యులు అయిన ఉపాధ్యాయులను పూలమాలలు, శాలువాలతో సన్మానించారు, జ్ఞాపికలతో సత్కరించారు. ఈ సందర్భంగా మార్వడి ప్రగతి సమాజ్ అధ్యక్షులు బ్రిజ్మోహన్ రేణ్వా మాట్లాడుతూ, డాక్టర్ సర్వేపల్లి రాధాకృష్ణన్ జన్మదినాన్ని పురస్కరించుకొని మంచిర్యాల పట్టణ మార్వాడి రైతు సమాఖ్య ఆధ్వర్యంలో మార్వాడి సభ్యుల అయిన ఉపాధ్యాయులను ఘనంగా సన్మానించడం జరిగిందని అన్నారు. సర్వేపల్లి రాధాకృష్ణన్ జన్మదినం సందర్భంగా నిర్వహించుకునే కార్యక్రమం నిజంగా ఎంతో గొప్పదని అన్నారు. ఎలాంటి ప్రతిఫలాన్ని ఆశించకుండా మన భవిష్యత్తును బంగారుమయం చేసే విధంగా కృషి చేసేది ఒక ఉపాధ్యాయుడు మాత్రమేనని కొనియాడారు. మన జీవితంలో తల్లిదండ్రుల తర్వాత అంతటి గొప్ప స్థానం ఉపాధ్యాయునికి మాత్రమే ఉంటుందని అన్నారు. ప్రతి ఒక్కరూ వారి గురువులను ఈ సందర్భంగా సన్మానిస్తూ వారి ఆశయాలకు అనుగుణంగా నడుచుకోవాలని కోరారు. ఈ కార్యక్రమంలో మార్వడి ప్రగతి సమాజ్ అధ్యక్షులు బ్రిజ్మోహన్ రేణ్వా, కార్యదర్శి దామోదర్లాల్ బంగ్, మాజీ అధ్యక్షులు పున్నంచంద్ బంగ్, మహేశ్వరి సమాజ్ అధ్యక్షులు పురుషోత్తం జాజు, ఖండేల్వాల్ సమాజ్ మాజీ అధ్యక్షులు గోవింద్ జీ, దైమా సమాజ్ అధ్యక్షులు హరిప్రసాద్ దైమా, మార్వడి మహిళా మండల్ సీనియర్ మహిళ సుధాభాయ్ దైమా తదితరులు పాల్గొన్నారు. अगले साल जो भी होगा, जो भी आएगा, उनके लिए एक हिसाब से सीनियरिटी के हिसाब से समझिए, कुछ भी समझिए, हम सीनियरिटी के हिसाब से एक प्रोग्राम शुरुआत किए हमने. इसके लिए अगर कुछ त्रुटियां रही है तो कृपया क्षमा करें. आज हमारे अध्यापकगण, जो भी शिक्षक वगैरह है, उनको मेरा सत्सत प्रणाम. और उनके तत्वाधीन में हम लोग पढ़कर आज जो भी हैं उनके आधार पर ही हैं. उनकी उनकी जो लगन से हमने जो शिक्षा प्राप्त की है, आज उसी का ये फल है कि आज हम आपके सामने खड़े हैं. उनको हम बहुत बहुत धन्यवाद करते हैं और नमन करते हैं. ऐसे ही आगे भी बच्चों को आज जो भी शिक्षक है, अच्छी शिक्षा दें और ऊपर से ऊपर उन्नति करने के लिए उनका हौसला बढ़ाएं, यही मैं आशा करता हूँ. आज शिक्षक दिवस के सब तरफ से मैं मारवाड़ी प्रगति समाज और मारवाड़ी युवा संगठन की तरफ से सबको नमस्कार करता हूँ. और इस साल हमने शुरुआत की है, अगले साल शायद और एक कदम बढ़ाएंगे. इसके लिए धन्यवाद, सभी को धन्यवाद. डॉक्टर सर्वपल्ली राधाकृष्णन जी भारत के राष्ट्रपति बने, अपनी योग्यता से राष्ट्रपति बने. उनके बारे में एक छोटा सा किस्सा सुनाता हूँ मैं आपको. डॉक्टर राधाकृष्णन जी रशिया गए थे, उस समय रशिया संयुक्त रशियन था, वो तो उस समय विघटन नहीं हुआ था रशिया का, रशिया संयुक्त था. उस समय रशिया के राष्ट्रपति रुजोल्ड थे.
तो बातों बातों में डॉक्टर राधाकृष्णन जी उस समय रशिया का राष्ट्रपति के काल पे मामूली जबत लगा दी, यानी कि विश्व का सर्वशक्तिमान राष्ट्रपति को गाल पे चपत लगाना वो तो कोई मामूली बात नहीं, उस पर हाथ मिलाना, हाथ पे हाथ रखना ही बड़ी बात है, ये तो गाल पे चपत लगाना। वहाँ पर थे सो जितने भी रशियंस के उनके अंगरक्षक थे, सब अलर्ट हो गए कि आगे क्या होगा मुझे। तो उन्होंने कहा कि ये एक व्यक्ति है जो मुझे गाल पे चपत लगा सकता है, क्योंकि ये टीचर है, ये टीचर की मानता है। अपने व्यक्तित्व में, अपने इस उम्र में अगर यहाँ पर आए हैं, अपन इस जगह पर अगर अपन खड़े हैं, तो इसकी देन सिर्फ टीचर ही है। टीचर के अलावा दूसरा व्यक्ति इस यहाँ तक अपन पहुंच नहीं सकते। घर में माँ एक बड़ी टीचर होती है, तो जब बाहर जाते हैं तो लौकिक में स्कूल में मास्टर ही काम आता अपने, मातृशक्ति उपस्थित साक्षात आशीर्वाद देते हुए गणपति जी, लक्ष्मी नारायण जी और पंचमहादेव। शिक्षक दिवस, एक शिक्षक ने हमें इस नाम से महत्व दिलवाया। हम सभी कहते हैं प्रथम गुरु। आज मैं इस क्रम में पिता को भी जोड़ना चाहती हूँ। अगर माता हमें घर में संस्कार देती है, रीति रिवाज सिखाती है, तो पिता हमें जीवन में कुछ बनने के लिए प्रेरित भी करते हैं और आने वाली दुविधाओं से पहले अवगत कराते हैं। सम्मानित सभी मेरे गुरु, मातृशक्ति मित्र तथा आज सभा में पधारे ऐसे मातृशक्ति और मेरे भाइयों को सादर प्रणाम करता हूं। और जैसे हम सब कहते हैं प्रथम गुरु हमारे माता पिता हैं, इसमें कोई भी मतलब दूसरी को बात नहीं है। प्रथम गुरु हमारे माता पिता हैं और एक आदमी को आगे बढ़ने के लिए, ऊंचा उठने के लिए सबसे ज़्यादा जो रहता है सबसे पहले उसका परिवार, उसके संस्कार। तो मैं अपने माता पिता, हमारे भाई भाभी सभी को प्रणाम करता हूँ कि उनकी सभी के सहयोग से कुछ मैं आगे पढ़ने के लिए मुझे अवसर मिला। उसके बाद में पाठशाला में हमारे गुरु, यदि प्रथम गुरु हमारे माता पिता हैं तो दूसरे माता पिता हमारे गुरु हैं, इसमें भी कोई शक की गुंजाइश नहीं है। मैं यही कहना चाहता हूँ, प्रथम माता पिता हमारे जन्म देने वाले हमारे गुरु हैं, तो दूसरे माता पिता हमारे कौन हैं? शिक्षा देने वाले गुरु हैं। మంచిర్యాల పట్టణంలోని ఆదర్శ పాఠశాలకు రాకపోకలు సాగించాలంటే విద్యార్థులు చాలా ఇబ్బందులు పడుతున్నారని, అక్కడ రోడ్ను ఏర్పాటు చేయాలని కోరుతూ మంచిర్యాల బీజేపీ పార్టీ ఆధ్వర్యంలో జిల్లా కలెక్టర్ కార్యాలయంలో వినతిపత్రాన్ని అందజేశారు. ఈ సందర్భంగా బీజేపీ నాయకులు మాట్లాడుతూ మంచిర్యాల హమాలివాడలోని ఆదర్శ పాఠశాలలో 700కు పైగా విద్యార్థులు విద్యాభ్యాసాన్ని కొనసాగిస్తున్నారని, పాఠశాలకు వెళ్లే రోడ్డు సరిగా లేక బస్సులో వెళ్లిన విద్యార్థులను పాఠశాలకు కిలోమీటర్ ముందే దింపడంతో విద్యార్థులు నానా ఇబ్బందులు పడుతున్నారని, విద్యార్థుల ఇబ్బందులను దృష్టిలో ఉంచుకొని రోడ్డు నిర్మాణం చేపట్టాలని అన్నారు. ఈ కార్యక్రమంలో బీజేపీ నాయకులు పాల్గొన్నారు. మా బీజేపీ మంచిర్యాల టీం అందరం కలిసి మేము రాజీవ్ నగర్కు వెళ్ళినాం. నిన్న ఒక ప్రధాన పత్రికల ఆర్టికల్ వచ్చింది రాజీవ్ నగర్ మీద. రాజీవ్ నగర్ అనేది మన మంచిర్యాల మున్సిపాలిటీలో ఉన్నది అంటే చాలా బాధ అనిపిస్తుంది. అక్కడ కనీస వసతులు లేవు. అన్నిటికంటే ఎక్కువ ఇబ్బంది అయ్యేది రోడ్ల సమస్య. అక్కడ మోడల్ స్కూల్ ఉన్నది ఆ పిల్లలకు, అక్కడి నుంచి చాలామంది పిల్లలు కాలేజెస్లో చదువుకోవడానికి మన మంచిర్యాలకు వస్తారు, అక్కడి నుంచి పని చేయడానికి చాలామంది వస్తారు. సో రోజు అక్కడి నుంచి దాదాపు 1000 మంది మంచిర్యాలకు వస్తున్నారు, అక్కడికి వెళ్తున్నారు. సో బస్సులు ఆటోలకు రోడ్లు సరిగ్గా లేక చాలా ఇబ్బందులు అవుతున్నాయి. అయితే మన ఎమ్మెల్యే గారు
పోయిన సంవత్సరము వెళ్ళి అక్కడ రోడ్డుకి శంకుస్థాపన కూడా చేసి వచ్చారు. అక్కడ మీరు వెళ్ళి చూస్తే అక్కడ కనబడుతుంది మీకు. కానీ ఇప్పటి వరకు ఏమీ ప్రోగ్రెస్ లేదు. మన ఎమ్మెల్యే గారు మన అధికార పార్టీ నుంచి అసలు వాళ్ళు ఉన్నారా లేదా ఇక్కడ ప్రజల సమస్యల గురించి పట్టించుకుంటున్నారా అనేది అర్థమవుతలేదు. అసలు కనీస ఫెసిలిటీస్ లేవు రాజీవ్ నగర్లో. ఇక్కడ పేరెంట్స్ వచ్చారు, మొన్న ఒక పేరెంట్ అక్కడ జారి కింద పడితే చెయ్యి ఇరగడం జరిగింది. సో ఇట్లా సమస్యలు ఉన్నాయి. మరి మన కలెక్టర్ గారి దృష్టికి కూడా ఇంతకుముందు వీళ్ళు తీసుకెళ్లారు, కలెక్టర్ గారు, జాయింట్ కలెక్టర్ గారు. ఇక మన మంచిర్యాలలో అయితే మున్సిపాలిటీ వ్యవస్థ ఉన్నదా అని డౌట్ వస్తుంది. కమిషనర్ గారు లేరు చాలా రోజుల నుంచి. అన్నీ సమస్యలే. సో ఈ సమస్యలన్నిటికీ పరిష్కారం కావాలి. సో మేము కోరేది ఏంటంటే మన ఎమ్మెల్యే గారిని, ఇక్కడ అధికార పార్టీ నాయకులను, మరియు మన ఇక్కడ కలెక్టర్ గారిని, జాయింట్ కలెక్టర్ గారిని అందరినీ కూడా మీరు ఒక్కసారి రేపు రాజీవ్ నగర్కి వెళ్ళండి. ఒక ఉదయం పూట వెళ్ళండి, 8:30, 9:30 ఆ టైంలో వెళ్ళండి. మీకు రాజీవ్ నగర్కి అక్కడికి వెళ్ళే వాళ్ళు, అక్కడి నుంచి బయటకు వచ్చేవాళ్ళు పని కొరకు మంచిర్యాలకి, వాళ్ళ యొక్క సమస్యల యొక్క, అంటే రోడ్డు సమస్య యొక్క, వాళ్ళ యొక్క బాధ మీకు అర్థమవుతుంది. ఇదన్నిటికీ అంటే మళ్ళీ మనం చూస్తే ఇవాళ కూడా ఒక ప్రధాన పత్రికలో కంచే చైన్ వేసిందని ఒక ఆర్టికల్ వచ్చింది. మన ఇంతకుముందు ఉన్న చైర్మన్ గారు కానీ, వైస్ చైర్మన్ గారు కానీ, వాళ్ళు ఏవైతే భవనాలు కట్టినారో వాళ్ళ ఇంట్లకు కనీస ప్రాపర్టీ ట్యాక్సులు కడతలేరు. వీటన్నిటికి కారణం ఏంటంటే నిధుల షార్టేజ్ లేదు, నిధులు చాలా ఉన్నాయి. ఒకటి అవినీతి, ఉన్న డబ్బులన్నీ తిన్నారు, ఏ పనులు కూడా చేయలేదు. రెండోది అంటే ప్రజల యొక్క సామాజిక స్పృహ, అంటే వాళ్ళ యొక్క సమస్యల మీద కనీస అవగాహన లేదు. ఈ రెండన్నీ ఉండాలి, లేదా చాతగాని దద్దమ్మలయ్యని ఉండాలి. ఈ మూడు క్వాలిఫికేషన్స్లో ఏదో ఒకటి మన ప్రజాప్రతినిధులకు ఉంటే ఇది మన మంచిర్యాల పరిస్థితి ఇట్లా తయారవుతుంది అనేది దానికి రాజీవ్ నగర్ చక్కని ఎగ్జాంపుల్. రాజీవ్ నగర్ రోడ్లు చాలా అస్తవ్యస్తంగా ఉండి మేము గత 10 సంవత్సరాల నుంచి వెళ్ళి నానా ఇబ్బందులు పడుతున్నాము. అక్కడ ఉండడానికి కూడా మాకు కిరాయి ఉందామంటే కూడా ఇక్కడ ఉండే కిరాయిలు ఎక్కువ కట్టుకోలేక మేము అక్కడ తక్కువ కిరాయిన అక్కడికి వెళ్తే మాకు రావడానికి చాలా ఎంత అంటే ఒక నరకం నుంచి వెళ్ళి మాకు ఇక్కడికి వచ్చినట్టు అనిపిస్తుంది. బురద ఒక మోకాళ్ళ అవుతుందంటే ఎక్కువ బురద ఉంది. స్కూల్ పిల్లలకు వాళ్ళకి చాలా ఇబ్బంది అవుతుంది. ఎక్కడికి వెళ్దామన్నా కానీ బాగా సమస్య ఉంది. పొద్దున్న కార్మికులు చాలా మంది కూలి పని చేసుకున్న వాళ్ళు ఉన్నారు, వాళ్ళు బయటికి వెళ్ళామంటే వాళ్ళకి ఇబ్బంది ఉన్నది. దాన్ని కొంచెం మున్సిపల్ కమిషనర్ కానీ కలెక్టర్ కానీ తొందరగా పరిష్కారం చేయాలని మా యొక్క మనవి. మంచిర్యాల పట్టణంలోని లక్ష్మీనారాయణ మందిరంలో దైమా సమాజ్ కులదైవం దాడిచ జయంతి ఉత్సవాలను మార్వడి ప్రగతి సమాజ్ ఆధ్వర్యంలో శుక్రవారం ఘనంగా నిర్వహించారు. ఈ సందర్భంగా ప్రత్యేక పూజ, భారతీ అర్చన, ప్రసాద వితరణ కార్యక్రమాలు చేపట్టారు. ఈ సందర్భంగా వక్తలు మాట్లాడుతూ మహర్షి దాడిచ చేసిన త్యాగాలను కొనియాడారు. ఈ కార్యక్రమంలో మార్వడి ప్రగతి సమాజ్ అధ్యక్షులు బ్రిజ్మోహన్ రేణ్వా, కార్యదర్శి దామోదర్లాల్ బంగ్, దైమా సమాజ్ అధ్యక్షులు హరిప్రసాద్ దైమా, మావల సభ్యులు సుధాభాయ్, మార్వాడి యువమాంచ్ అధ్యక్షులు పవన్ తివారి, కార్యదర్శి మనీష్ అగర్వాల్ పాల్గొన్నారు. Thank you.
శుక్లపక్ష అష్టమి రోజు ఈరోజు గతికి జయంతి చేస్తున్నాము. అందరినీ మేము శుభాకాంక్షలు తెలుపుతాం. దళిత్ జయంతికి మహేష్ దళిత్ జయంతికి సబ్కు శుభకామనాయ్. దళిత్ జయంతికి శుభకామనాయ్. మహర్షి దధీచ్ నే అప్నే అస్థియో కా దాన్ దేకర్ ఏక్ మానవ జాతి మే అస్థియో కీ రచనా కే బారే మే జ్ఞాన్ దియా హై. ఉస్ మహాన్ మహర్షి కో హమారా సత్సత్ నమన్. ధన్యవాద్. ఆజ్ మహర్షి దధీచ్ జయంతి పంచ్యాల్ మే లక్ష్మీనారాయణ మందిర్ మే मारवाड़ी प्रगति समाज के तत्वाधान में धूमधाम से मनाई गई है. इसमें सभी समाज के बंधुओं और दायमा समाज के बंधुओं ने मातृशक्ति ने भाग लिया. अनेकता में एकता दिखाते हुए मारवाड़ी प्रगति समाज द्वारा सभी जयंतियों को या मंदिर के प्रांगण में मनाना बहुत ही अच्छी बात है अपने समाज के लिए. और महर्षि दधीच के बारे में आज अष्टमी के दिन जन्मे महर्षि दधीच जिस वक्त इंद्रासन पे जब संकट आया था, वृक्षासुर राक्षस ने जब प्रहार कर दिया, वहाँ आक्रमण कर दिया था, तब इंद्र का कोई भी बचाने वाला नहीं था. ब्रह्मा जी ने कहा कि इस भूलोक में सिर्फ दधीच ऋषि एक ऐसे हैं जो इस संकट से आपको बाहर निकाल सकते हैं. तब इंद्रदेव ने दधीच ऋषि के पास जाकर उनसे प्रार्थना की कि इस इंद्रलोक को बचाने के लिए आप अपनी अस्थियों का दान करें, क्योंकि आपकी अस्थियों से बना हुआ शस्त्र ही वृषासुर राक्षस का वध कर सकेगा, वरना पूरे देवताओं के ऊपर ये भारी संकट है, इससे आप हमें बाहर निकालें. तो ये जो अपन आज देहदान, जीते जी रक्तदान, मरणोपरांत देहदान, नेत्रदान का जो कर रहे हैं, ये सदियों पहले हमारे देवताओं के टाइम से हमारे ऋषि मुनियों ने सबसे सर्वप्रथम महर्षि दधीच ने इसे आरंभ किया. उन्होंने जीवित रहते हुए कामधेनु गाय से अपनी पूरे शरीर को मुक्त कराकर अस्थियों का दान इंद्र को देकर इंद्र को और समस्त ब्रह्मांड को बचाने में अपनी सहायक भूमिका निभाई. మంచిర్యాల పట్టణంలోని ప్రభుత్వ పాఠశాలలో ఉపాధ్యాయ దినోత్సవాన్ని పురస్కరించుకుని లయన్స్ క్లబ్ మంచిర్యాల హైటెక్ సిటీ ఆధ్వర్యంలో ప్రభుత్వ ఉపాధ్యాయులను ఘనంగా సన్మానించారు. ఈ సందర్భంగా మంచిర్యాల ప్రభుత్వ పాఠశాలలో ఏర్పాటు చేసిన ఒక కార్యక్రమంలో జిల్లాలో వివిధ పాఠశాలలో పనిచేస్తున్న ఉపాధ్యాయులను పూలమాలలు శాల్వాలతో సన్మానించి సత్కరించారు. ఈ సందర్భంగా లయన్స్ క్లబ్ ఆఫ్ హైటెక్ సిటీ అధ్యక్షులు సత్యపాలరెడ్డి మాట్లాడుతూ ఉపాధ్యాయుల దినోత్సవాన్ని పురస్కరించుకుని ప్రభుత్వ ఉపాధ్యాయులకు ఈ సన్మాన కార్యక్రమాన్ని ఏర్పాటు చేశామని అన్నారు. ఈ కార్యక్రమంలో లయన్స్ క్లబ్ సభ్యులు ప్రభుత్వ ఉపాధ్యాయులు పాల్గొన్నారు.
గురువు అంటే విష్ణు అని, గురువు అంటే పరమేశ్వరుడని, మరి గురువు అంటే అంత అని మనకు వేదాలు చెప్తా ఉన్నాయి. వాస్తవంగా గురువు లేకుంటే జగత్తే లేదు, 100% దాంట్లో డౌట్ ఏం లేదు. గురువు కనుక లేకుంటే మనం ఊహించడం చాలా కష్టం. ఒక మట్టిని తీసుకుని వచ్చి మట్టిని బాగా తొక్కి ఆ మట్టి యొక్క దాని యొక్క విలువ, దాని యొక్క క్వాలిటీ, మట్టి యొక్క క్వాలిటీని తీసుకొని దాన్ని బాగా తొక్కి నీళ్లు పోసి ఎంతో కష్టపడి కావాల్సినటువంటి కుండ కావాలా, ఇంకా వేరే విధంగా ఏదైనా చిన్న చిన్న పాత్రలు కావాలా, ఏ రకంగా అయితే కుమ్మరి ఎంత చక్కగా ఎంత కష్టపడి దాన్ని తయారు చేసి దాన్ని కాల్చి దాని ఒక రూపాన్ని తీసుకొని వచ్చి ఉపయోగానికి తీసుకొస్తాడు, ఎంతైతే కష్టపడాల్సి వస్తుందో అంతకంటే ఎక్కువ ఒక గురువు ఒక విద్యార్థిని ఒక షేప్లో తీసుకురావడానికి చాలా కష్టపడతారు. మరి ఈరోజు చాలా పవిత్రమైనటువంటి రోజుగా భావించేది, ప్రతి గురువుగా ప్రతి గురువు కూడా ఈరోజుకు నిజంగా వారికి పూజింప చేయవలసినటువంటి ఒక ముఖ్యమైనటువంటి రోజు, వారిని గుర్తించాల్సిన అతి ముఖ్యమైనటువంటి రోజు. ఈరోజు ఉపాధ్యాయ దినోత్సవం సందర్భంగా మేము ప్రతి సంవత్సరం కూడా లయన్స్ క్లబ్ ఆఫ్ హైటెక్ సిటీ తరఫున కొంతమంది జిల్లాలో ఉన్నటువంటి కొంతమంది ఉపాధ్యాయుల్ని సెలెక్ట్ చేసుకొని ఆ రోజు సన్మానించడం జరుగుతుంది. దానిలో భాగంగానే మేము ఈరోజు ఒక 5 ఉపాధ్యాయుల్ని కూడా సెలెక్ట్ చేసుకొని సన్మానించడానికి ఇక్కడ నిర్ణయించాం. దాంట్లో ఒక మనం సన్మానించాలనుకున్న ఒక ఉపాధ్యాయుల సార్కి రాష్ట్రంలోనే ఉత్తమ ఉపాధ్యాయుడు అవార్డు వచ్చి వారు హైదరాబాద్లో కూడా ఈరోజు అవార్డు అందుకుంటున్నారు. అది మనం ఎంపిక చేసుకున్న ఒక ఉపాధ్యాయుల్లో ఒక ఉపాధ్యాయులు రాష్ట్ర స్థాయిలో అవార్డు అందుకోవడం మనందరికీ కూడా ఎంతో సంతోషకరమైన విషయం. అలాగే ఈ ఉపాధ్యాయ దినోత్సవం అనేది మన సర్వేపల్లి రాధాకృష్ణ సారి బర్త్డే సందర్భంగా మన దేశంలో ఉపాధ్యాయ దినోత్సవం జరుపుకోవడం జరుగుతుంది. వారు ఉపాధ్యాయగా 40 పనిచేసిన తర్వాత భారతదేశానికి 2వ రాష్ట్రపతిగా ఎన్నికవడం జరిగింది. వారు రాష్ట్రపతిగా ఉన్న సందర్భంలో కొందరు సన్నిహితులు బంధువులు కలిసి తన దగ్గరికి వెళ్ళి తనని శుభాకాంక్షలు సన్మానించడానికి వచ్చినప్పుడు వారు అన్నారు, నాకు కాదు ఉపాధ్యాయులకి సన్మానించడానికి వారికి సూచించడంతో వారు వెళ్ళి ఉపాధ్యాయులకి సన్మానించడం జరిగింది. ఆ విధంగా సెప్టెంబర్ 5 తన పుట్టినరోజు ఏంటంటే ఏ రోజైతే చెప్పిండ్రో నన్ను కాదు ఉపాధ్యాయులకు సన్మానించడని చెప్పడంతో ఆ రోజే ఉపాధ్యాయ దినోత్సవంగా కూడా మనం మన దేశంలో జరుపుకోవడం జరుగుతుంది. అలాగే చేస్తూ అదేవిధంగా విద్యార్థులకు ఆశీస్సులు తెలియజేస్తూ ఇది ఈరోజు డాక్టర్ సర్వేపల్లి రాధాకృష్ణన్ గారి యొక్క జన్మదినం. 5th September 1988 తిరుత్తుని అంటే తమిళనాడు రాష్ట్రం లోపల జన్మించారు. మరి ఈయన బాల్యం నుండి కూడా మిషనరీ స్కూల్లో చదివాడు. చాలా కష్టపడి పైకి వచ్చినటువంటి తత్వవేత్త. మరి 1952 లోపల ఉపరాష్ట్రపతిగాను, 1962 రాష్ట్రపతిగాను అత్యున్నతమైనటువంటి పదవులను భారతదేశంలో అలంకరించాడు. మరి ఇతని యొక్క బయోగ్రఫీ చూసినప్పుడు చిన్నప్పటి నుంచి కూడా మిషనరీ స్కూల్లో కష్టపడి చదువుకొని అతి ఉన్నత అభ్యాసం చేశాడు. మరి ఇతని యొక్క జీవితము మనము ఆదర్శంగా తీసుకోవాల్సినటువంటి అవసరం ఉంది. ఎందుకంటే మన ఇప్పుడు పోల్చుకుంటే మన గవర్నమెంట్ పాఠశాల లోపల ఉన్నటువంటి విద్యార్థులందరూ బిలో పావర్టీ లైన్కి వచ్చిన వాళ్ళే. మీరందరూ విద్యార్థులు ఒకటి గ్రహించాలి, ఈరోజు మీరు కష్టపడితేనే భావి జీవితం ఉన్నతంగా ఉంటుంది. ఈరోజు మనము సర్వేపల్లి రాధాకృష్ణన్ గారిని ఆదర్శంగా తీసుకుంటే ఏంటంటే మీరు ఈ కాలం లోపల అంటే 20 25 సంవత్సరాల వరకు కూడా కష్టపడి చదువుకుంటే మిగతా జీవితం అంతా కూడా
మీకు సుఖవంతమైనటువంటి జీవితం ఉంటుంది. ఇప్పుడే మీరు 20 సంవత్సరాల లోపల చెడు అలవాట్ల గిట్ట బానిసలైపోయి చదువును నిర్లక్ష్యం చేస్తే తర్వాత కాలం అంతా కూడా కష్టపడాల్సి ఉంటుంది. అది చాలామందిని మనం చూస్తున్నాం. మరి సర్వేపల్లి రాధాకృష్ణన్ గారి జయంతి సందర్భంగా మా హైటెక్ సిటీ ప్రతి సంవత్సరం కూడా 5 ఉపాధ్యాయులను మంచేళపట్నం వాకర్స్ అసోసియేషన్ ఆధ్వర్యంలో గురువారం ఉపాధ్యాయ దినోత్సవ వేడుకలను ఘనంగా నిర్వహించారు. ఈ సందర్భంగా మంచేళ వాకర్స్ అసోసియేషన్ సభ్యులు ఉపాధ్యాయులు వారిని పట్టణంలోని వాకర్స్ అసోసియేషన్ కార్యాలయంలో శాల్వాలతో సత్కరించి సన్మానించారు. అనంతరం వాకర్స్ అసోసియేషన్ గౌరవ అధ్యక్షులు కారుకూరి చంద్రమౌళి మాట్లాడుతూ సెప్టెంబర్ 5 గురుపౌర్ణమిని పురస్కరించుకుని వాకర్స్ అసోసియేషన్ ఆధ్వర్యంలో వాకర్ సభ్యులైన ఉపాధ్యాయులను ఘనంగా సన్మానించి సత్కరించడం జరిగిందని అన్నారు. మనకు జన్మనిచ్చిన తల్లిదండ్రులు మొదటి గురువులు అయితే మనకు విద్యాబుద్ధులు నేర్పిన ఉపాధ్యాయులు రెండో గురువులని అన్నారు. విద్యార్థి దశ నుండే మన భవిష్యత్తును దృష్టిలో ఉంచుకొని విద్యార్థులు ఉన్నత శిఖరాలకు ఎదగాలని కోరుకుంటూ విద్యార్థుల భవిష్యత్తు కోసం అహర్నిశలు శ్రమించే ఉపాధ్యాయులకు ఏమిచ్చినా తక్కువేనని తెలిపారు. ఈ కార్యక్రమంలో మంచేళ వాకర్స్ అసోసియేషన్ గౌరవ అధ్యక్షులు చంద్రమౌళి, పట్టణ అధ్యక్షులు జూపాక సుధీర్, సెక్రటరీ వెంకటేష్, కోశాధికారి వీరస్వామి, సభ్యులు గట్టయ్య, సత్తయ్య, వెంకన్న తదితరులు పాల్గొన్నారు. సందర్భంగా మా గురువులను సన్మానించడం ఆనవాదిగా వస్తుంది. వాకర్ కొప్ప అసోసియేషన్ తరఫున 120 సభ్యులు ప్రతి ఒక్కరు ఒక కుటుంబంలాగా ఉండి ప్రతి ఒక్కరి పొద్దున్న లేవగానే అందరూ వచ్చి మాకన్న పెద్దవాళ్ళు ఉన్నారు సార్లు అయితే చాలా మంచిగా అన్ని కార్యక్రమాలు మంచిగా ముందుండి చేస్తారు. వాళ్ళన్నీ వారి సలహాలు సూచనల మేరకు మేము నిర్వహించడం జరుగుతుంది. ఈరోజు ఈ టీచర్స్ రావడం మాకు చాలా సంతోషకరం. ఎందుకంటే వాళ్ళు మా వాకర్ క్లబ్కు మంచి మంచి గైడెన్స్ ఇచ్చి శంకర్ సార్ కానీ, మోహన్ సార్ కానీ, జగన్ సార్ కానీ, సాగర్ కానీ, అంజద్ భాయ్ కానీ, శ్రీనివాస్ సారు, సత్తన్న వీళ్ళు ఏంటంటే అంటే అన్ని వివిధ హోదాలు ఉన్నారు. అంటే ఎంఈఓ స్థాయిలో ఉన్నారు, మంచి లెవెల్లో ఉన్నారు, వాళ్ళకి అన్ని అనుభవాలు ఉన్నాయి కాబట్టి వారి అనుభవాలతో ఇవాళ వాకర్ క్లబ్ అసోసియేషన్ ముందుకెళ్తుంది కాబట్టి వారికి మనం సన్మానించే ఘనంగా సన్మానించడం జరిగింది. ఎందుకంటే వారికి ఒక అవకాశం వచ్చింది, మేము సంతోషంగా సన్మానించడం జరిగింది. ఎందుకంటే గురువులు అనేది కంపల్సరీ, తల్లిదండ్రుల తర్వాత గురువులే ముఖ్యం. గురువులు చేసిన బాబు ఎంతోమంది ఎక్కడికి పోయినా కానీ గురువులను కంపల్సరీ గుర్తుంటుంటుంది. వివిధ హోదాల పోయినా వాళ్ళు జాబ్ చేసినా ప్రతిది ఏంటంటే మొదటిది గురువు. వారిని ఎట్లా తీర్చిదిద్దాలి, వారి జీవన విధానం ఏంది, వారు పుట్టిన నుంచి మళ్ళీ అంటే పోయేవారికి కూడా కానీ వాళ్ళ కుటుంబానికి కానీ వాళ్ళ పిల్లలకు కానీ వాళ్ళ కుటుంబ ఉన్న వాళ్ళ రోడ్ మోడల్ వాళ్ళకి సంబంధించిన ఒక వృక్షంలాగా ఉన్న వాళ్ళందరికీ గురువులు నేర్పిన విద్యను వారి కుటుంబాల తరపున వారు తీసుకెళ్ళి వారు డెవలప్ చేయడం జరుగుతుంది. వారు చెప్పిన ఎన్ని డబ్బులున్నా అది వేస్ట్. ఒక మనిషి విధి విధానంతో క్రమశిక్షణతో నైతిక విలువలతో విధానంతో ఉన్నప్పుడే వారు చెప్పిన గురువు ఆలోచనతో చెప్పినప్పుడే మనం సమాజాన్ని ముందుకు తీసుకెళ్తాం. అన్ని రంగాలలో రాజకీయంగా కానీ మన బిజినెస్ రంగంగా కానీ ఏ రకంగా కానీ ఒక క్రమశిక్షణ ఉండాలి అని ఎవరైనా అంటారు చూడు గురువు నీకు ఎవరు నేర్పినా గురు విద్య అని అంటారు. ఎందుకంటే వారు చెప్పిన విధానమే చాలా బాగుంటుంది. ఇవాళ టీచర్స్ డే సందర్భంగా వాకర్ క్లబ్ ఆధ్వర్యంలో మా పెద్దలు టీచర్లందరికీ సన్మానం చేసుకోవడం చాలా సంతోషకరం. దీనిలో మా వాకర్ క్లబ్ సభ్యులందరూ పాల్గొనడం జరిగింది. మా వాకర్ క్లబ్ ఆధ్వర్యంలో అంటే 120 ఉన్నారు సభ్యులందరూ. ప్రతి ఒక్కరూ సహకరించి ఏ కార్యక్రమం చేయడానికైనా ముందుకొస్తారు. నేను దీని ప్రెసిడెంట్గా ఉన్నందుకు చాలా సంతోషిస్తున్నా. ఎందుకంటే ప్రతి కార్యక్రమంలో సార్లు మాకు సహకరించి ముందుకొస్తారు కాబట్టి నాకు చాలా చాలా సంతోషంగా ఉన్నది. ఈరోజు మంచిర్యాల బాయ్స్ స్కూల్లో 2 సంవత్సరాల క్రితం ఏర్పడినటువంటి వాకర్స్ క్లబ్ ఆధ్వర్యంలో
మరి మమ్మల్ని ఈరోజు ఘనంగా సన్మానించడం జరిగింది. నేడున్నటువంటి సమాజంలో తల్లిదండ్రులు కానీ విద్యార్థులు కానీ విద్యా వ్యవస్థని ఒక్కసారి ఆకలింపు చేసుకుంటే పోటీ ప్రపంచంలో కాంపిటేటివ్ ఎగ్జామ్స్ వైపు పిల్లల అభివృద్ధికి భిన్నంగా తల్లిదండ్రుల కోరికను తీర్చడం కోసమే విద్యార్థులు చదువుకున్నటువంటి సందర్భం కూడా కనబడతా ఉంది. విద్యార్థులకు అభిరుచికి అనుగుణంగా వారు ఏ రంగంలో అయితే నిష్ణాతులు అవుతారో ఆ రంగం వైపు పంపించాల్సిన అవసరం తల్లిదండ్రులకు ఉంది. దారి చూపించాల్సినటువంటి బాధ్యత గురువులైన మా మీద ఉంది. అది తప్పకుండా చేయాల్సింది. ఈ సందర్భంగా సర్వేపల్లి రాధాకృష్ణన్ గారు గురించి ఒకటే మాట, ఆయన నిలువెత్తు విలువలతో కూడిన ఒక విగ్రహం. ఈరోజు విద్యా వ్యవస్థలో విలువలతో కూడిన విద్య లేకపోవడం వల్లనే సమాజంలో జరిగేటువంటి అకృత్యాలు కానీ అరాచకాలు కానీ మనం ఈరోజు చూస్తూ ఉన్నాం. మరి గురువులుగా ఈరోజు మా మీద ఈ శాల్వా కప్పారు, సన్మానించారంటే మా బాధ్యత ఇంకా పెరిగింది. తప్పకుండా విలువలతో కూడినటువంటి విద్యను, విద్య అంటే కేవలం చదవడం రాయడం పరీక్ష రాయడమే కాదు, జీవన విధానాన్ని నేర్పించడం భారతీయ సంస్కృతిలో. తప్పకుండా విలువలతో కూడిన విద్యను ఎప్పుడైతే పూర్తిగా పాఠశాల మన విద్యార్థికి అందించగలుగుతామో తప్పకుండా విలువల శాస్త్రాన్ని కూడా ప్రవేశపెట్టాల్సిన అవసరం ఉంది ఈరోజు సబ్జెక్టులో. ప్రముఖ స్వాతంత్ర సమరయోధులు సర్దార్ వల్లభాయ్ పటేల్ విగ్రహాన్ని మంచిర్యాల పట్టణం బెల్లంపల్లి చౌరస్తాలో ఏర్పాటు చేయడానికి మున్సిపల్ అనుమతులు ఇవ్వాలని కోరుతూ భారతీయ జనతా పార్టీ మంచిర్యాల పట్టణ శాఖ ఆధ్వర్యంలో శుక్రవారం రోజు మున్సిపల్ కమిషనర్కు వినతి పత్రాన్ని అందజేశారు. ఈ సందర్భంగా బీజేపీ పార్టీ మంచిర్యాల నియోజకవర్గ ఇన్ఛార్జ్ రఘునాథ్ వెరవెల్లి మాట్లాడుతూ ప్రముఖ స్వాతంత్ర సమరయోధులు ఉక్కు మనిషి సర్దార్ వల్లభాయ్ పటేల్ విగ్రహాన్ని మంచిర్యాల పట్టణం బెల్లంపల్లి చౌరస్తాలో ఏర్పాటు చేయుటకు మున్సిపల్ అనుమతి ఇవ్వాలని కోరుతూ అధికారులకు వినతి పత్రాన్ని ఇవ్వడం జరిగిందని తెలిపారు. నిజాం నిరంకుశ పాలనకు వ్యతిరేకంగా పోరాడి తెలంగాణ ప్రాంత విముక్తికి ఎనలేని కృషి చేసిన మహనీయులు సర్దార్ వల్లభాయ్ పటేల్ అని, ఆ మహనీయుని యొక్క చర్యల వలన ఈరోజు తెలంగాణ ప్రాంతానికి స్వేచ్ఛా స్వాతంత్రం వచ్చాయని అన్నారు. కాబట్టి అంత గొప్ప వ్యక్తి యొక్క ప్రతిమను మంచిర్యాల జిల్లా కేంద్రంలో ఏర్పాటు చేసుకుని గౌరవించాల్సిన బాధ్యత మనందరిపై ఉందని, కాబట్టి బీజేపీ పార్టీ తలపెట్టిన సర్దార్ వల్లభాయ్ పటేల్ యొక్క విగ్రహ ఏర్పాటుకు మున్సిపల్ అనుమతి ఇవ్వాలని కోరారు. ఈ కార్యక్రమంలో బీజేపీ పట్టణ అధ్యక్షులు బొద్దున మల్లేష్, నాయకులు పెద్దపల్లి పురుషోత్తం, జీవీ ఆనందకృష్ణ, సతీష్, పానుగంటి మధు, రంగా శ్రీశైలం, కృష్ణ, సదానందం తదితరులు పాల్గొన్నారు. భారతీయ జనతా పార్టీ మంచిర్యాల పట్టణం తరఫున ఇక్కడ మున్సిపల్ ఆఫీస్లో మన తెలంగాణ ఈరోజు భారతదేశంలో ఉందంటే దానికి కారణము సర్దార్ పటేల్ గారు. మీ అందరికీ తెలుసు, మనకు స్వాతంత్రం వచ్చినప్పుడు అన్ని రాష్ట్రాలు, అంటే అప్పుడు ఉన్న రాష్ట్రాలు, ప్రిన్సిపల్ స్టేట్స్ 560 రాష్ట్రాలు ఉండే, వాటికి అందరికి కూడా ఆ రోజు బ్రిటిష్ హైదరాబాద్ ఆ రోజు నిజాం గారు పరిపాలిస్తుండే, వారు ఒప్పుకోలేదు. సర్దార్ పటేల్ గారు చాలా తొందరగా అంటే టైమ్లీ యాక్షన్ తీసుకున్నారు, పోలీస్ యాక్షన్ తీసుకొని సర్దార్ వల్లభాయ్ పటేల్ గారు నిజాంని ఆ రోజు మన యాక్షన్ ద్వారా తీసుకొని ఆ రోజు మన హైదరాబాద్ రాష్ట్రాన్ని మన దేశంలో పూర్తిగా విలీనం చేసాం. సెప్టెంబర్ 17, 1948 మన మంచిర్యాల పట్టణంలో సర్దార్ వల్లభాయ్ పటేల్ గారికి ఒక రోడ్ కానీ, ఒక కాలనీ కానీ, ఒక ఏరియా అంటూ లేదు. మేము కోరేది ఏంటంటే మంచిర్యాల పట్టణంలో సర్దార్ వల్లభాయ్ పటేల్ విగ్రహము బెల్లంపల్లి చౌరస్తాలో ఏర్పాటు చేయాలని, దానికి కావాల్సిన పర్మిషన్ను, దానికి కావాల్సిన ల్యాండ్ మున్సిపాలిటీ వాళ్ళని అడగడానికి ఈరోజు ఇక్కడికి వచ్చినాము. సెప్టెంబర్ 17 ఏదైతే తెలంగాణ విమోచన దినోత్సవం ఉంది, ఆ రోజుకల్లా మాకు పర్మిషన్ ఇస్తే మేము ఆ రోజు భూమి పూజ చేసి 31 నాడు సర్దార్ వల్లభాయ్ పటేల్ గారి జయంతి ఉన్నది, ఆ రోజుకల్లా ఈ విగ్రహం స్థాపన చేయాలనేది మా యొక్క కోరిక. ఇక్కడ ఏదైతే నెక్స్ట్ జనరేషన్ ఉంది వాళ్ళందరికీ కూడా తెలియాలి, సర్దార్ వల్లభాయ్ పటేల్ గారిని ఐరన్ మ్యాన్ అంటారు, ఉక్కు మనిషి అంటారు. వారు చేయడం వలన వారి యొక్క కాంట్రిబ్యూషన్ మన దేశం కొరకు చరిత్ర అందరు పిల్లలకు తెలవాలి, నెక్స్ట్ జనరేషన్కి తెలవాలి, భావి తరాలకు తెలవాలి అంటే మన మంచిర్యాల్లో కూడా ఖచ్చితంగా సర్దార్ వల్లభాయ్ పటేల్ విగ్రహం ఉండాలి. మంచిర్యాల జిల్లా కేంద్రంలో గణేష్ నవరాత్రులు అంగరంగ వైభవంగా జరుగుతున్నాయి. ఇందులో భాగంగా మంచిర్యాల పట్టణంలోని మార్కెట్ రోడ్ ఎగ్బాల హైమద్ నగర్ తెలంగాణ గణేష్ మండలిలో కొలువైన విఘ్నేశ్వరునికి నిర్వాహకులు గురువారం రోజున ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా మహిళలు ప్రత్యేక పూజలు నిర్వహించి అనంతరం కోలాటం, దాండియా నృత్యాలు చేశారు. ఈ కార్యక్రమంలో ఇక్బాల్ హైమద్ నగర్ భక్తులు, ప్రజలు, తెలంగాణ గణేష్ మండలి నిర్వాహకులు పాల్గొన్నారు.
ఏలుకపైన ఊరేగి ఎల్ల లోకముల తిరిగి ఏలుచుందు వెల్లరను గణపతి ఎటు పొగడుదు నీ మహిమలను. ఎలుకపైన ఊరేగి ఎల్ల లోకముల తిరిగి ఏలుచుందు వెల్లరను గణపతి ఎటు పొగడుదు నీ మహిమలను. గణేష్ నవరాత్రి ఉత్సవాలు మంచిర్యాల జిల్లాలో అట్టహాసంగా జరుగుతున్నాయి. గణేష్ నవరాత్రులు పురస్కరించుకుని నిర్వాహకులు వివిధ కార్యక్రమాలు చేపడుతున్నారు. ఇందులో భాగంగా శుక్రవారం మంచిర్యాల పట్టణం ఓవర్బ్రిడ్జి సమీపంలోని సెవెన్ హిల్స్ కాలనీ శ్రీ వెంకటేశ్వర గణేష్ మండలిలో కొలువైన ఏకదంతునికి భక్తులు కుంకుమ పూజలు నిర్వహించారు. ఈ కుంకుమ పూజలో స్థానిక భక్తులు మహిళలు ఎంతో భక్తి శ్రద్ధలతో కుంకుమ పూజలు నిర్వహించి గణనాథుని కృపకు పాత్రులయ్యారు. ఈ కార్యక్రమంలో సెవెన్ హిల్స్ కాలనీ ప్రజలు భక్తులు శ్రీ వెంకటేశ్వర గణేష్ మండలి సభ్యులు పాల్గొన్నారు. మంచిర్యాల జిల్లాలో గణేష్ నవరాత్రి ఉత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. జిల్లా మొత్తం ఎటు చూసినా గణనాథుల భక్తి పారవశ్యంతో కనిపిస్తుంది. ఇందులో భాగంగా శ్రీ భక్తాంజనేయ స్వామి దేవాలయం గణేష్ మండలి గోపాల్వాడ గణేష్ మండపంలో నిర్వాహకులు ప్రత్యేక కుంకుమ పూజలు నిర్వహించారు. ఈ కుంకుమ పూజలో మహిళా భక్తులు అత్యంత భక్తి శ్రద్ధలతో కుంకుమ పూజలు నిర్వహించి విఘ్నేశ్వరుని దీవెనలను అందుకున్నారు. అనంతరం నిర్వాహకులు అన్నదాన కార్యక్రమాన్ని ఏర్పాటు చేయగా భక్తులు స్థానిక గోపాల్వాడ ప్రజలు పాల్గొని అన్నప్రసాదాలు స్వీకరించారు. ఈ కార్యక్రమంలో భక్తులు గోపాల్వాడ ప్రజలు శ్రీ భక్తాంజనేయ స్వామి దేవాలయం గణేష్ మండలి కమిటీ సభ్యులు పాల్గొన్నారు.
మంచిర్యాల పట్టణంలో గణేష్ నవరాత్రి ఉత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. ఇందులో భాగంగా యువ గణేష్ మండలి గాంధీనగర్ ఆధ్వర్యంలో శుక్రవారం అన్నదాన కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమానికి మెంతుల శ్రీనివాస్ విజయ, పత్తి వెంకటేశ్వర రజితాలు అన్నదాతలుగా వ్యవహరించారు. ఈ కార్యక్రమంలో భక్తులు, ప్రజలు పాల్గొని అన్నపానీయాలు స్వీకరించారు. కామే భక్తుల పెన్నిది కంటి తనయుని సక్కని సన్నిధి ఈ కాని పాకమే భక్తుల పెన్నిది. ఏకదంతుని నిలయం దర్శించిన భక్తుల ధన్యం, ఏకదంతుని నిలయం దర్శించిన భక్తుల ధన్యం. పార్వతి తనయుని స్థావరం ఈ కాని పాక మహాక్షేత్రం, సిద్ధి విఘ్నేశుని సన్నిధి, శతకోటి భక్తులకు ఇదియే పెన్నిది. కంటి తనయుని సక్కని సన్నిధి ఈ కాని పాకమే భక్తుల పెన్నిది. జైపూర్ మండల కేంద్రంలోని కస్తూర్బా గాంధీ బాలికల వసతి గృహంలో ఉపాధ్యాయ దినోత్సవాన్ని పురస్కరించుకుని విద్యార్థులకు మహిళల భద్రత కోసం షీటింగ్పై అవగాహన సదస్సు కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమంలో ముఖ్య అతిథులుగా సిఐ కోటేశ్వర్, ఎస్హెచ్ఓ ప్రగతి పాల్గొన్నారు. ఈ కార్యక్రమంలో భాగంగా ఆయన మాట్లాడుతూ విద్యార్థులకు ఉపాధ్యాయుల దినోత్సవ విశిష్టత తెలియజేశారు. అంతేకాకుండా సమాజంలో మహిళలు ఎదుర్కొంటున్న సమస్యలపై విద్యార్థులకు అవగాహన కల్పించారు. షీటింగ్ ప్రోగ్రామ్ ఆర్గనైజ్ చేసినటువంటి ఉపాధ్యాయ బృందానికి మరియు మా ఎస్ఐ గారికి మరియు మా సిబ్బందికి, విద్యార్థిని విద్యార్థులకు అందరికీ నమస్కారాలు తెలియజేస్తున్నాను. అలాగే ముఖ్యంగా ఉపాధ్యాయ బృందానికి ఉపాధ్యాయ దినోత్సవ శుభాకాంక్షలు కూడా తెలియజేస్తున్నాము. మనకు కబీర్, ఒక కబీర్ అనే కవి ఉంటాడు కదా, మీ పేరు ఏంటంటారు, అతను ఒక డైలాగ్ చెప్తూ ఉంటాడు, నాకు టీచర్ మరియు దేవుడు ఒకేసారి కనబడితే నేను టీచర్కి నేను ఫస్ట్ నమస్కరిస్తా, తర్వాత దేవుడికి నమస్కరిస్తా అంటాడు. ఎందుకు అంటాడు, ఎందుకు అని కారణం అడిగితే నాకు దేవుడు ఎలా ఉంటాడు అని చెప్పేది నాకు టీచరే ఫస్ట్ చెప్పింది కాబట్టి నేను ముందు టీచర్కి నమస్కారం చేస్తా అని చెప్తాను. అంటే టీచర్కి సమాజంలో అంత వాల్యూ ఉంటుంది, మనందరం చూస్తూ ఉంటాం. మన యొక్క మంచి కోరుకునేది ఫస్ట్ మన తల్లిదండ్రులు, నెక్స్ట్ ఎవరు కోరుకుంటారు, టీచర్. కాబట్టి వాళ్ళు చెప్పిన మనం వాళ్ళ మాటలు మనం వింటే మనం జీవితంలో అభివృద్ధి చెందుతాం. లేదు, వాళ్ళ మాటలు, మన తల్లిదండ్రుల మాటలు కానీ, మన టీచర్స్ కానీ, మన ఎల్డర్స్ పెద్ద మన తాతలు కానీ, మన అమ్మమ్మలు కానీ, నానమ్మలు కానీ వీళ్ళు చెప్పేటి మనం విన్నామంటే మనం అభివృద్ధి చెందుతాం. లేదు, అవి పట్టించుకోకుండా ఇవి అన్నీ వీళ్ళు ఇలానే చెప్తారులే అని చెప్పేసి వదిలేసి ఇంకో రకంగా ఆలోచిస్తే మన చెడు మార్గంలో వెళ్ళేసి మన జీవితం పాడయ్యే అవకాశం ఉంటుంది. కాబట్టి మనందరం మన పెద్దలు చెప్పిన మాటలు వినడం అనేది అలవర్చుకోవాలి. ముఖ్యంగా ఈ యొక్క షీటీమ్ అనే ప్రోగ్రాం తెలంగాణ ప్రభుత్వం ఏర్పడిన తర్వాత మహిళల రక్షణ కోసం ఈ యొక్క కార్యక్రమాన్ని పోలీస్ శాఖ పెద్ద ఎత్తున తీసుకోవడం జరిగింది. సమాజంలో మహిళల పైన ఎక్కువ నేరాలు జరుగుతూ ఉన్నాయి, వాటిని కంట్రోల్ చేయాలంటే ముఖ్యంగా మహిళలకు మరియు స్కూల్ పిల్లలకి, కాలేజీ పిల్లలకి వీళ్ళందరికీ కూడా అవేర్నెస్ కల్పిస్తే ఈ యొక్క వాటి నేరాల సంఖ్యను తగ్గించవచ్చు. ఎందుకంటే ఏదైనా మనం అలర్ట్గా లేకపోతేనే ఏదైనా జరుగుతుంది. ఏదైనా చీటింగ్ జరిగిందనుకోండి, ఎట్లా జరుగుతుంది అది? మనం అలర్ట్గా లేకపోతేనే జరుగుతుంది, అంతేనా? కొంతవరకు మిగిలినది వాళ్ళు ఏమన్నా బాగా దౌర్జన్యం. సార్ చెప్పిన దాంట్లో చాలా యూజ్ కానీ నాకు అనిపించింది, ఫ్యూచర్లో కానీ ప్రజెంట్ కానీ చాలా, అప్పుడు అమ్మాయిల విషయంలో జరిగే హారాస్మెంట్ చాలా
చాలా జరుగుతున్నాయి సొసైటీలో, దాని గురించి మనకు అవేర్నెస్ ఇచ్చినందుకు సార్ వాళ్ళకు థ్యాంక్స్ మా తరఫున నుండి. దీనివల్ల మాకు చాలా యూజ్ ఉంది, ఎందుకంటే చాలా ప్రజెంట్ సొసైటీలో అమ్మాయిలు చాలా హెరాస్మెంట్కి గురవుతున్నారు, కాబట్టి ఇలాంటి అవేర్నెస్ వల్ల మాకు కూడా చాలా యూజ్ ఉంది. బయట సొసైటీలో ఎటన్నా షాప్కి విలేజ్కి వెళ్ళడం అప్పుడైనా కానీ చాలా యూజ్ అవుతుంది, చాలా డేర్గా వెళ్ళగలుగుతాం అనిపించింది అవేర్నెస్ వల్ల. థ్యాంక్ యూ సార్, మా కోసం ఆ హాస్టల్కి వచ్చి గర్ల్స్ యొక్క సేఫ్టీకి ఇచ్చి చెప్పేందుకు థ్యాంక్స్. అందులో కొన్ని పాయింట్స్ మాకు యూజ్ అవుతాయని మేము అనుకుంటున్నాం. ఇక్కడ ఉండకపోయినా ఇంటికి వెళ్ళినప్పుడైనా ఎక్కడైనా జరగవచ్చు, చెప్పలేము. సో మీరు చెప్పిన పాయింట్స్ ఫాలో అయితే మాకు సేఫ్టీ ఉంటుందని అనుకుంటున్నాం. ఇప్పుడు మాత్రం గర్ల్స్కి సేఫ్టీ అనేది లేదు, బయటికి వెళ్తే ఎప్పుడు ఏం జరుగుతుందో ఎవరికి తెలియదు. చాలా న్యూస్ వింటున్నాం, అన్నీ చూస్తున్నాం. సో మీరు ఇలాంటి మోటివేషన్ వల్ల మాకు ఏదైనా హెల్ప్గా ఉంటుందని అనుకుంటున్నాం. మాకోసం గ్రామాలను ఆదర్శ గ్రామాలుగా తీర్చిదిద్దడంలో ప్రజల భాగస్వామ్యం ప్రధానమని బెల్లంపల్లి మండల శాఖ అధికారులు పేర్కొన్నారు. శుక్రవారం బెల్లంపల్లి మండలంలోని అన్ని గ్రామ పంచాయతీల్లో 30 రోజుల ప్రణాళిక గ్రామ సభలను నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ గ్రామాల్లో పచ్చదనం, పరిశుభ్రతపై శ్రద్ధ చూపాలని సూచించారు. మురుగు కాల్వలను శుభ్రం చేయడంతో పాటు దోమల మందు పిచికారీ చేయాలన్నారు. మూడు కాప్షన్ ఎన్నికపై చర్చించాలి, కాప్షన్ సభ్యులు ఎన్నుకోవాలి ముగ్గురు. వాళ్ళు దేనికి సంబంధించిన వ్యక్తి అయి ఉండాలని అంటే కాప్షన్ మెంబర్ అంటే మామూలుగా మైనారిటీకి సంబంధించిన వాళ్ళు అని అనుకుంటాం, అట్లా కాదు. ఒకటి ఎన్ఆర్ఐ లేదా పదవీ ఏమని చేసినటువంటి ప్రభుత్వ ఉద్యోగి లేదా సీనియర్ సిటిజన్ ఎవరైనా ఒకరు. రెండో వాళ్ళు దాత, డోనర్ ఏదైనా మనకు విరాళంగా ఇచ్చే వ్యక్తి. మూడు ఎస్హెచ్జి సెల్ఫ్ హెల్ప్ గ్రూప్ నాయకురాలు. సర్పంచ్ కుటుంబ సభ్యులు ఎవరు కాప్షన్ సభ్యులుగా ఉండరా, ఇది కండిషన్. సెల్ఫ్ హెల్ప్ గ్రూప్ నుంచి మహిళా సంఘం నుంచి ఉంటారు కదా ఒక నాయకురాలు, ఆమె ఉండాలి. తర్వాత స్థాయి సంఘాల గురించి, వాటి విధుల గురించి చర్చించాలి. ప్రతి గ్రామంలో 4 స్థాయి సంఘాలు ఉండాలి. సెక్షన్ 41(1) ప్రకారం స్థాయి సంఘాలు 4 ఉండాలి. ఒకటి దేనికి సంబంధించి అంటే పారిశుద్ధ్యం, డంపింగ్ యార్డ్ మరియు శ్మశాన వాటికలకు సంబంధించిన స్థాయి సంఘం ఒకటి. రెండు వీధి దీపాలు, విద్యుత్ పొదుపు మరియు ఎల్ఈడి దీపాల స్థాయి సంఘం రెండు. మూడు నర్సరీల పెంపు, మొక్కలు నాటుట, పచ్చదనం పెంపొందించుటకు స్థాయి సంఘం, ఇది మూడో స్థాయి సంఘం. బెల్లంపల్లి నియోజకవర్గం కన్నెపల్లి మండలం టేకులపల్లి ఎక్స్ రోడ్డు నుండి కన్నెపల్లి స్టేజీ వరకు రోడ్డు నిర్మించాలని ప్రజలు కోరుతున్నారు. ప్రధాన రోడ్డుపై కొత్త రోడ్డు వేయాలని గత సంవత్సరం పూర్తిగా తొలగించారు. దానిపై కొంత కాంక్రీట్ పోసి వదిలేశారు. గత సంవత్సరం తొలగించిన రోడ్డు ఇప్పటి వరకు కూడా రోడ్డు నిర్మించలేదు. రోడ్డు నిర్మించకపోవడంతో కన్నెపల్లి మరియు పరిసర గ్రామాల ప్రజలు చాలా ఇబ్బందులు పడుతున్నారు. దీంతో కన్నెపల్లి, దహేగా మండలాల ప్రజలు చాలా ఇబ్బందులకు గురవుతున్నారు. మంచిర్యాల జిల్లా కేంద్రంలో గణేష్ నవరాత్రుల సందడితో మంచిర్యాల పట్టణం కొత్తదాన్ని సంతరించుకుంది. ఇందులో భాగంగా మంచిర్యాలపట్నం విశ్వనాథ ఆలయ కాలక్షేప మండపంలో పట్టణంలోని ఆర్యవైశ్య, వాసవి ఆర్యవైశ్య యోజన సంఘాల ఆధ్వర్యంలో నిర్వహిస్తున్న గణేష్ మహాల్లో గురువారం రోజు సహస్ర లింగాలతో గణేశుని ఆకృతిని ఏర్పాటు చేశారు. ఈ ఆకృతి చూపలను ఎంతగానో ఆకట్టుకుంది. ఈ సందర్భంగా మంచిర్యాలపట్నం భగవద్గీత అధ్యయనం మండలి ఆధ్వర్యంలో సత్సంగ కార్యక్రమాన్ని నిర్వహించారు. ఈ కార్యక్రమంలో యోగా గురువు డాక్టర్ కృష్ణారెడ్డి పాల్గొని సత్సంగ నిర్వహించారు. ఈ కార్యక్రమంలో పట్టణ వైశ్య సంఘాల కుటుంబ సభ్యులు పాల్గొన్నారు. ఈనాడు మన కాలక్షేప మండపంలో లక్ష గరక మరియు 21 పత్రాలతోటి, అలాగే 11,000 ఉమ్రాలతోటి మరియు సహస్ర మట్టి వినాయకులతో అలంకరణ చేయించడం జరిగింది. భక్తులందరూ వాటిని సందర్శించి చాలా ఆనందభరితంగా దేవుని దర్శించి ఆ దేవుని యొక్క ఆశీర్వాదం పొందడం కూడా జరిగింది. రేపు కూడా శుక్రవారం అవుతుంది, రేపు అమ్మవారి దినం, లక్ష్మీ గణపతిగా రేపు వినాయకుడు వెలుగుతున్నాడు. హోటల్గా రేపు కరెన్సీతో డెకరేషన్ ఉంటుంది. అలాగే ఉదయం 10 గంటలకు కుంకుమార్చన మహిళలతోటి దాదాపుగా 400-500 మంది మహిళలచే కుంకుమార్చన కార్యక్రమం ఏర్పడుతుంది.
అలాగే సాయంత్రం లక్ష్మీ గణపతిగా కరెన్సీతో అలంకరణ చేయబడుతుంది. శనివారం నాడు సహస్ర దీపోత్సవం, ఒక్కొక్క మట్టి లింగానికి ఒక్కొక్క దీపం పెట్టి 1000 లింగాలు 1000 దీపాలతోటి ఈ ప్రాంగణమంతా వెలుగులతో విరజిమ్ముతుందని, ఈ కార్యక్రమానికి అందరూ కూడా మంచిర్యాల మరియు పట్టణ పరిసర ప్రాంతాల నుంచి విచ్చేసి ఆ దేవదేవుడి యొక్క ఆశీర్వాదాలు పొందాలని కోరుతున్నాను. అలాగే సోమవారం నాడు కూడా చాలా శోభాయమానంగా 108 కలశాలతోటి ఊరేగింపుగా పురవీధులకు ఉన్న మహిళలచే వచ్చేసి ఈ ప్రాంగణంలో శివునికి అభిషేకం చేయడం జరుగుతుంది. మరియు మంగళవారం రోజు మంచిర్యాల పట్టణంలోనే మొట్టమొదటిసారిగా వినాయక కళ్యాణం ఏర్పాటు చేయడం అనేది, అట్టి కళ్యాణానికి మీరందరూ భక్తులందరూ కూడా అధిక సంఖ్యలో పాల్గొని. గణేష్ నవరాత్రులను మంచిర్యాల జిల్లా కేంద్రంలో ఎంతో వైభవపేతంగా నిర్వాహకులు నిర్వహిస్తున్నారు. ఇందులో భాగంగా మంచిర్యాల పట్టణం మున్సిపల్ రోడ్డులో గల బాలగణేష్ మండలిలో కొలువైన గణనాథునికి నిర్వాహకులు కుంకుమ పూజ నిర్వహించారు. ఈ కుంకుమ పూజల్లో మహిళా భక్తులు అత్యంత భక్తి శ్రద్ధలతో పాల్గొని కుంకుమ పూజలు నిర్వహించి ఆ గణనాథుని కృపకు పాత్రులయ్యారు. ఈ కార్యక్రమంలో మున్సిపల్ రోడ్డు ప్రజలు, భక్తులు, బాలగణేష్ మండల నిర్వాహకులు పాల్గొన్నారు. గణేష్ నవరాత్రుల సందర్భంగా జిల్లాలోని ప్రధాన వీధులన్నీ సందడిగా మారాయి. ఎటు చూసినా గణేష్ భక్తి పాటలతో జిల్లా మార్మోగిపోతుంది. ఇందులో భాగంగా మంచిర్యాల పట్టణం బెల్లంపల్లి చౌరస్తా సమీపంలోని సాయిమిత్ర గణేష్ మండలి ఆధ్వర్యంలో నిర్వాహకులు కుంకుమ పూజలు నిర్వహించారు. కుంకుమ పూజలలో భక్తులు, మహిళా భక్తులు భక్తి శ్రద్ధలతో గణనాథుడికి కుంకుమ పూజలు నిర్వహించి ఆ లంబోదరుని కృపకు పాత్రులయ్యారు. ఈ కార్యక్రమంలో స్థానిక ప్రజలు, భక్తులు, సాయిమిత్ర గణేష్ మండలి నిర్వాహక కమిటీ సభ్యులు పాల్గొన్నారు. కైలాసగిరులే విడిసినవంట గణపయ్య, మా తండ్రి గణపయ్య, ఈ కాణిపాకము చేరినవంట గణపయ్య, మా తండ్రి గణపయ్య, కైలాసగిరులే విడిసినవంట గణపయ్య, మా తండ్రి గణపయ్య, ఈ కాణిపాకము చేరినవంట గణపయ్య, మా తండ్రి గణపయ్య, కైలాసగిరులే విడిసినవంట గణపయ్య, మా తండ్రి గణపయ్య, ఈ కాణిపాకము చేరినవంట గణపయ్య, మా తండ్రి గణపయ్య. మొక్కులు తీర్చుట కొరకు గణపయ్య, మా తండ్రి గణపయ్య, నీ కాని పాకముకు చేరవచ్చి మీ గణపయ్య, మా తండ్రి గణపయ్య, మొక్కిన మొక్కులు తీర్చుట కొరకు గణపయ్య, మా తండ్రి గణపయ్య, నీ కాని పాకముకు చేరవచ్చి మీ. మంచిర్యాల పట్టణంలో గణేష్ నవరాత్రులు అంగరంగ వైభవంగా జరుగుతున్నాయి. నిర్వాహకులు పోటీ పడి మరీ ఏర్పాట్లు నిర్వహిస్తున్నారు.
ఇందులో భాగంగా మంచిర్యాల పట్టణంలోని విశ్వనాథ ఆలయ కాలక్షేప మండపంలో పట్టణ వైశ్య సంఘం ఆధ్వర్యంలో నిర్వహిస్తున్న గణేష్ నవరాత్రుల్లో పెద్ద ఎత్తున నిర్వాహకులు కుంకుమ పూజలు నిర్వహించారు. ఈ కుంకుమ పూజలు వైశ్య సంఘం మహిళలు, స్థానిక ప్రజలు పాల్గొని భక్తిశ్రద్ధలతో పూజలు నిర్వహించి లంబోదరుడి కృపకు పాత్రులయ్యారు. మంచిర్యాల పట్టణం రెడ్డి కాలనీలోని శ్రీరామ గణేష్ మండలిలో కొలువైన ఘననాథునికి నిర్వాహకుల ఆధ్వర్యంలో పెద్ద సంఖ్యలో మహిళలు కుంకుమ పూజలు నిర్వహించారు. ఈ సందర్భంగా మహిళలు చీరలు గాజులతో ఏర్పాటు చేసిన అమ్మవారి విగ్రహం చూపలను ఎంతగానో ఆకట్టుకుంది. ఈ కార్యక్రమంలో రెడ్డి కాలనీ మహిళలు, భక్తులు, శ్రీరామ గణేష్ మండలి సభ్యులు పాల్గొన్నారు. బావిలో వెలిశావు బంగారు తండ్రి సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా, బావిలో వెలిశావు బంగారు తండ్రి సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా, శతకోటి కాంతుల్లో వెలుగుతున్నావయ్యా సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా, శతకోటి కాంతుల్లో వెలుగుతున్నావయ్యా సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా, బావిలో వెలిశావు బంగారు తండ్రి సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా, బావిలో వెలిశావు బంగారు తండ్రి సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా. ద్వారా పాలాగునిగా నిలిపిపోయిందంట అంతలోనే శివుడు వాడికొచ్చేనంట, అంతలోనే శివుడు వాడికొచ్చేనంట, అంతలోనే శివుడు వాడికొచ్చేనంట, చిన్నవాడివైన సిద్ధి గణపయ్యా నాగమల్లేలో తీగమల్లేలో, చిన్నవాడివైన సిద్ధి గణపయ్యా నాగమల్లేలో తీగమల్లేలో, ఆ గంగమేషుణ్ణి జనకించిన వంట నాగమల్లేలో తీగమల్లేలో, ఆ గంగమేషుణ్ణి జనకించిన వంట నాగమల్లేలో తీగమల్లేలో, స్వామి బావిలో వెలిశావు బంగారు తండ్రి గణపయ్యా బొచ్చ గణపయ్యా, బావిలో వెలిశావు బంగారు తండ్రి సిద్ధి గణపయ్యా బొచ్చ గణపయ్యా. శంకరుడు త్రిశూల మేధిసి చిన్నారిని శిరసు ఖండించినాడంట, అది చూసి పార్వతి అగ్గోల మండుతూ శివగణములందరిని చిత్తు చేసిందంట, శంకరుడు పార్వతిని శాంతించమంటూ నాగమల్లేలో తీగమల్లేలో, శంకరుడు పార్వతిని శాంతించమంటూ
ఈరోజు అత్యంతిక వైభవంగా కుంకుమ పూజలు నిర్వహించడం జరిగింది. దాంట్లో భాగంగా ఈరోజు మేము అమ్మవారికి ప్రీతికరమైన శుక్రవారం రోజున 108 పట్టు చీరలతోని అమ్మవారి అలంకరణ చేశాము. అలాగే 18 శక్తి పీఠాలను గాజుల అలంకరణతో తయారు చేయడం జరిగింది. ఈ అమ్మవార్లను ప్రతి సంవత్సరం మేము ఒక విధంగా ఒక్కొక్క రకంగా అమ్మవారిని ఒక అలంకరణతో మేము తయారు చేయడం జరుగుతుంది రెడ్డి కాలనీలో. ఈరోజు మాత్రము చాలా అద్భుతమైన రోజని మాకు అనిపిస్తుంది. మా రెడ్డి కాలనీ శ్రీరామ్ గణేష్ మండలి మహిళా సభ్యులచే ఇలాంటి కార్యక్రమాలు ఎంతో వైభవంగా జరుగుతున్నవి. మా మహిళా సోదరులకు అందరికీ సహకరించినందుకు కృతజ్ఞతలు. మంచిర్యాల పట్టణంలో గణేష్ నవరాత్రుల ఉత్సవాలు కనుల పండుగగా అత్యంత వైభవోపేతంగా జరుగుతున్నాయి. ఇందులో భాగంగా శుక్రవారం రోజు మంచిర్యాల పట్టణం హైటెక్ సిటీ కాలనీలోని హరిహర క్షేత్రంలో కొలువైన ఘననాథునికి మహిళలు పెద్ద సంఖ్యలో కుంకుమ పూజలు నిర్వహించారు. మహిళలు అత్యంత భక్తిశ్రద్ధలతో నియమనిష్ఠలతో కుంకుమ పూజలు నిర్వహించి ఏకదంతుని కృపకు పాత్రులయ్యారు. ఈ కార్యక్రమంలో పెద్ద సంఖ్యలో మహిళలు హరిహర క్షేత్ర మండప నిర్వాహకులు పాల్గొన్నారు. తూర్పు నా పొత్తే ఒడితే గణపయ్యా, మేలుకో గణపయ్యా, మా తండ్రి గణపయ్యా. తూర్పు నా పొత్తే ఒడితే గణపయ్యా, మేలుకో గణపయ్యా, మా తండ్రి గణపయ్యా. అందుల పాలిట బంధువు నీవై అవనిల వెలసిన దేవుడవయ్యా. అందుల పాలిట బంధువు నీవై అవనిల వెలసిన దేవుడవయ్యా. తూర్పు నా పొత్తే ఒడితే గణపయ్యా, మేలుకో గణపయ్యా, మా తండ్రి గణపయ్యా. తూర్పు నా పొత్తే ఒడిసే గణపయ్యా, మేలుకో గణపయ్యా, మా తండ్రి మంచిర్యాల పట్టణంలో గణేష్ నవరాత్రుల ఉత్సవాలు నిర్వాహకులు ఘనంగా నిర్వహిస్తున్నారు. ఇందులో భాగంగా బైపాస్ రోడ్ లక్ష్మీనగర్లోని లక్ష్మీ గణేష్ మండలిలో కొలువైన వినాయకునికి మహిళలు పెద్ద సంఖ్యలో కుంకుమ పూజలు నిర్వహించారు. పూజలను మహిళలు అత్యంత భక్తిశ్రద్ధలతో నియమనిష్ఠలతో నిర్వహించి విఘ్నేశ్వరుని ఆశీస్సులు పొందారు. పండ్లు పాయసాలను నిండు మనసుతో నీకు తెచ్చినాము. కాని పాకలో వెలసిన వినాయక నీ అండదండ మాకుండాలని పాలు పండ్లు పాయసాలను నిండు మనసుతో నీకు తెచ్చినాము. మంచిర్యాల పట్టణ సమీపంలోని స్నేహ గణేష్ మండలిలో కొలువైన ఘననాథునికి భక్తులు మహిళలు కుంకుమ పూజలు శుక్రవారం రోజు నిర్వహించారు. భక్తి శ్రద్ధలతో నియమనిష్ఠలతో ఈ పూజలు నిర్వహించి ఆ ఘననాథుని కృపకు పాత్రులయ్యారు. అనంతరం నిర్వాహకులు అన్నదాన కార్యక్రమాన్ని ఏర్పాటు చేయగా భక్తులు ప్రజలు అన్నపానీయాలను స్వీకరించారు. ఈ కార్యక్రమంలో భక్తులు ప్రజలు స్నేహ గణేష్ మండలి నిర్వాహకులు పాల్గొన్నారు. శివుని కుమారుడ గణపయ్యా, మా సిరిగల్ల దేవుడ గణపయ్యా, కరుణా గల్ల తండ్రి గణపయ్యా, కాని పాకలో వెలసావ గణపయ్యా. శివుని కుమారుడ గణపయ్యా, మా సిరిగల్ల దేవుడ గణపయ్యా, కరుణా గల్ల తండ్రి గణపయ్యా, కాని పాకలో వెలసావ గణపయ్యా. శివుని కుమారుడ గణపయ్యా, మా సిరిగల్ల
గణపయ్యా. మంచిర్యాల పట్టణం హమాలివాడలోని శ్రీ భక్తాంజనేయ సహిత శివ పంచయాతన గణేష్ మండలిలో కొలువైన ఘననాథుడికి శుక్రవారం రోజున నిర్వాహకులు కుంకుమ పూజలు నిర్వహించారు. ఈ కుంకుమ పూజలో స్థానిక భక్తులు ప్రజలు పాల్గొని అత్యంత భక్తిశ్రద్ధలతో నియమనిష్ఠలతో కుంకుమ పూజలు నిర్వహించి స్వామివారి కృపకు పాత్రులయ్యారు. అనంతరం బోగిరం శ్రీనివాస్ అన్నదాన కార్యక్రమాన్ని ఏర్పాటు చేయగా భక్తులు పాల్గొని స్వీకరించారు. ఈ కార్యక్రమంలో స్థానిక ప్రజలు భక్తులు శ్రీ భక్తాంజనేయ సహిత పంచయాతన గణేష్ మండలి నిర్వాహకులు పాల్గొన్నారు. శ్రీగణనాయక విఘ్న వినాయక ధన్యోహం నను నిరతము కాచే చరణ సీమకు దాసోహం. శ్రీగణనాయక విఘ్న వినాయక ధన్యోహం నను నిరతము కాచే చరణ సీమ కాసోహం. విఘ్న వినాయక వేద వినాయక దుర్గ వినాయక భీమచండ వినాయక ఉద్దండ వినాయక పాశ. మంచిర్యాల పట్టణంలోని శ్రీశ్రీనగర్లో శ్రీశ్రీనగర్ గణేష్ మండపంలో కొలువైన గణేశునికి శుక్రవారం కుంకుమ పూజలు నిర్వహించారు. ఈ కుంకుమ పూజలో స్థానిక మహిళలు భక్తులు అత్యంత భక్తిశ్రద్ధలతో పాల్గొని పూజలు నిర్వహించారు. ఈ కార్యక్రమంలో స్థానిక భక్తులు ప్రజలు శ్రీశ్రీ గణేష్ మండపం నిర్వాహకులు పాల్గొన్నారు. గణపతి చవితి వచ్చెను నేడి పిల్లల్లారా రండి, అల్లరి పనులను బుద్ధిన వీడి గణపతి కథలను వినరండి. ఆటల పాటల వేడుకతోనే గణపతి పూజలు చేయండి, గణపతి పూజలు చేయండి, గణపతి పూజలు చేయండి. గణపతి చవితి వచ్చెను నేడి పిల్లల్లారా రండి, అల్లరి పనులను బుద్ధిగా వీడి గణపతి కథలను వినరండి. ఆటల పాటల వేడుకతోనే గణపతి పూజలు చేయండి, గణపతి పూజలు చేయండి, గణపతి పూజలు చేయండి. మంచిర్యాల పట్టణంలోని కూరగాయల మార్కెట్లో గల ఓం శివసాయి గణేష్ మండలిలో కొలువైన ఘననాథునికి నిర్వాహకులు శుక్రవారం ప్రత్యేక పూజలు నిర్వహించారు. అనంతరం అన్నదాన కార్యక్రమాన్ని నిర్వహించగా అన్నదాతలుగా ఆదిలక్ష్మి జ్ఞాపకార్థం బీకే కృష్ణ వ్యవహరించారు. కూరగాయల కార్మికులు పాల్గొని అన్నదానాన్ని స్వీకరించారు. శ్రీ గణనాథుని కథ వినరండి, కలిహరమిది కనరండి. కాణిపాకమున వెలసిన స్వామి విఘ్ననాథుని వేడగరండి. శ్రీ గణనాథుని కథ వినరండి, కలిహరమిది కనరండి. మంచిర్యాల పట్టణంలో గణేష్ నవరాత్రులు అంగరంగ వైభవంగా జరుగుతున్నాయి.
ఇందులో భాగంగా శ్రీశివ గణేష్ మండలి జవహర్ రోడ్లో కొలువైన గణేశునికి గణేష్ మండలి ఆధ్వర్యంలో కుంకుమ పూజలు నిర్వహించారు. ఈ కార్యక్రమంలో పెద్ద సంఖ్యలో మహిళలు పాల్గొని భక్తి శ్రద్ధలతో కుంకుమ పూజలు చేశారు. ఈ కార్యక్రమంలో భక్తులు, ఆలయ కమిటీ నిర్వాహకులు పాల్గొన్నారు. కొలిచిన వారికి కొంగునే పసిడిగా నిలచిన నిలువున మమగా చే గణపతి. కొలిచిన వారికి కొంగునే పసిడిగా నిలచిన నిలువున మమగా చే గణపతి. తలచిన తలపులో జీవమే తానుగా, తలచిన తలపులో జీవమే తానుగా. పిలచిన పిలుపు కొలిచిన వారికి కొంగునే పసిడిగా నిలచిన నిలువున మముగా చే గణపతి. కొలిచిన వారికి కొంగునే పసిడిగా. గణేష్ నవరాత్రులను పురస్కరించుకొని పట్టణంలోని గంగా కాలనీ భగత్ సింగ్ నగర్ బీజోన్ సెంటర్లో గణేష్ మండపాల వద్ద శుక్రవారం కుంకుమ పూజ కార్యక్రమాన్ని మండపాల సభ్యులు ఘనంగా నిర్వహించారు. మహిళలు పెద్ద సంఖ్యలో ఈ పూజలో పాల్గొని పూలు, పండ్లు, పంచామృతాలు ప్రతి విఘ్నేశ్వరుడికి నైవేద్యంగా సమర్పించారు. మహిళలు నిత్య సుమంగళిగా ఉండాలని, వారి కుటుంబాలు ఆయురారోగ్యాలు అష్టైశ్వర్యాలతో కలకాలం జీవించాలని, మహిళలు ప్రతి ఏటా గణేష్ నవరాత్రుల ఉత్సవాల్లో ఈ కుంకుమ పూజను చేయడం ఇక్కడి ప్రజల ఆనవాయితీ. అలాగే స్థానిక జవహర్ నగర్లోని గణేష్ మండపం వద్ద మహిళా భక్తులు 108 ప్రసాదాలతో ఆ విఘ్నేశ్వరుడికి ప్రత్యేకంగా పూజలు నిర్వహించారు. నవరాత్రుల్లో ప్రతిరోజు ఒక్కో విధంగా వినాయకుడిని ఒక్కో తీరుగా ప్రత్యేకంగా పూజిస్తారు. 9 భక్తులు వివిధ రకాలుగా స్వామివారిని పూజిస్తూ తాము కలకాలం సుఖంగా ఉండాలని విఘ్నేశ్వరుని ప్రార్థిస్తారు. విఘ్ననాయక పుణ్య చరిత భక్త వినుత జగన్నాయక జయ జయ శ్రీ కాణిపాక విఘ్ననాయక పుణ్య చరిత భక్త వినుత జగన్నాయక జయ జయ శ్రీ పర సిద్ధి విఘ్ననాశక శరణాగత వత్సల భక్త పోషక భక్త పోషక. Yeah, yeah, yeah.
పోషక జయ జయ శ్రీ కాణిపాక విఘ్న నాయక పుణ్య చరిత భక్త వినుత జగన్నాయక. మంచిర్యాల లయన్స్ క్లబ్ ఆధ్వర్యంలో పట్టణంలోని సుభాష్ నగర్ సంజీవ ఆంజనేయ స్వామి దేవాలయంలోని శాంతి గణేష్ మండలికి ఆంప్లిఫైర్ చెస్ బోర్డు క్యారం బోర్డులను శుక్రవారం అందజేశారు. ఈ సందర్భంగా లయన్స్ క్లబ్ అధ్యక్షుడు డాక్టర్ వీరస్వామి మాట్లాడుతూ లయన్స్ క్లబ్ ద్వారా మరిన్ని సేవా కార్యక్రమాలు చేయడానికి సిద్ధంగా ఉన్నామని తెలిపారు. ఈ కార్యక్రమంలో ఐలయ్య, కిష్టయ్య, వెంకటస్వామి, మామిడి గోపి, సత్యనారాయణ, సంజీత్, శ్రీనివాస్, క్రాంతి, వినోద్, ప్రశాంత్, సాయి తదితరులు పాల్గొన్నారు. ఇప్పుడు ఇక్కడ గుండా దీన్ని చుట్టే ఎగురుతారా? పేదల మంచి, పేదలకు చాలా సహాయం చేస్తారు. పేదలకు పెన్షన్ గిట్ట పెన్షన్ ఇస్తుండ్రు, పేద పిల్లగాళ్ళకు చదువుస్తుండ్రు, మా మైనార్టీలకు కూడా చదువుపిస్తుండ్రు. వాళ్ళు ఏ ప్రభుత్వం చేయని పని మా కేసీఆర్ గారు చేశారు, వారికి మా తరఫు నుంచి ధన్యవాదాలు. ఈ మొహరం అనేది 10 రోజుల ఉత్సవాలు ఉంటాయి, నవరాత్రులు ఉంటాయి. ఈ నవరాత్రుల్లో ఎవరైనా మొక్కులు అంటే పిల్లగాళ్ళు కాని వాళ్ళు ఏమన్నా కాళ్ళు చేతులు ఏమన్నా ప్రాబ్లం ఉన్నా, కట్టు నొప్పి ఉన్నా, దయ్యాలు భూతాలు పట్టినా కూడా ఇక్కడికి వచ్చి వాళ్ళ మొక్కులు వాళ్ళకు మేము కూడా వాళ్ళకు మా దేవుళ్ళు కూడా దగ్గరుండి మొత్తం వాళ్ళు మంచిగా ఉండాలని బందిషులు చేస్తారు. వారికి వాళ్ళకు ఆ బందిష చేసినట్టుగా వచ్చే సంవత్సరం ఏమైనా మొక్కులు ఉన్నా కూడా వాళ్ళు తీరుస్తారు. ప్రతి సంవత్సరం రోజు రోజుకి పెరుగుతుంది ఇది. దాదాపు మన మంచాల పట్టణంలో ఈ సిటీలో ఈ తెలంగాణలో అతి మనుషులు ఇక్కడ మంచాల జిల్లాలో 75 సంవత్సరాల నుంచి చరిత్ర ఉన్నది. మా తాతగారు ఇక్కడ కూర్చోబెడుతుంటే దాదాపు మా తాతగారు 75 సంవత్సరాలు అవుతుంది. దాని తర్వాత మా డాడీ మొహమ్మద్ ఉస్మాన్ గారు కూర్చోబెడుతున్నారు,
అదే రకంగా కూడా మాది నడుస్తుంది. ఎమ్మెల్యే గారి కోరుకునేది ఏంటంటే మా యొక్క గిరిల గుండానికి డెవలప్మెంట్ చేయాలని మేము కోరుకుంటున్నాం. ప్రజలకు అందరికీ మా ధన్యవాదాలు, మోదర్ శుభాకాంక్షలు అండ్ గణేష్ ఉత్సవాలు, నవరాత్రులు శుభాకాంక్షలు చెప్తూ ఈరోజు వార్డు నెంబర్ 30 రెడ్డి కాలనీలోని గౌసియా దగ్గర ఇక్కడ పీరల పండుగ నిర్వహించడం జరుగుతుంది. మోరంకు ఉత్సవాలు స్టార్ట్ అయిన సందర్భంలో ఇక్కడ గణేష్ కూడా ఉత్సవాలు జరుగుతున్నాయి కాబట్టి పార్టీలకు అతీతంగా, మతాలకు అతీతంగా హిందూ ముస్లిం బాయి బాయి అనే నినాదంతో ఇక్కడ జరుగుతుంది. ఇక్కడ మోరంలో మంచిర్యాలలో పెద్ద పండుగ. వీరు దాదాపు 75 నుంచి 80 సంవత్సరాల మధ్యలో పండుగ నిర్వహించుకోవడం జరుగుతుంది. ఈ తెలంగాణ వచ్చిన తర్వాత మన కేసీఆర్ ముస్లింలకు చాలా పెద్ద పీట చేస్తూ ఇది కంపల్సరీ మోరం మంచి జరపాలని అంటారు. వారు కూడా ఇక్కడ నా విజయోత్సవాలకు వెళ్ళినప్పుడు వారు ఒక కంకణం కట్టుకొని, ముస్లిం కంకణం కట్టుకొని వెళ్తారు. ఎందుకంటే ముస్లిం చాలా పవర్ఫుల్ అయిన దేవుడు అనే నమ్మకం మన కేసీఆర్ దగ్గర ఉంది. అదేవిధంగా గౌరవ ఎమ్మెల్యే గారు కూడా ఈ ముస్లిం సోదరులు ఇక్కడ మన మోరం దగ్గర కూడా వారు గెలవాలని ప్రత్యేక పూజలు చేసి చాలా గెలిస్తే మేము మంచి ఇది చేస్తాం, మాకు కూడా కొన్ని కోరికలు ఉన్నాయని వారు చెప్పేదా జరిగింది. అదేవిధంగా ఇక్కడ దేవుడు వాళ్ళ కోరిక వచ్చి మా గౌరవ ఎమ్మెల్యే దివాకర్ రావు గారిని మంచి మేనాడుతో గెలిపించడం జరిగింది. ఎందుకంటే దేవుని ఆశీస్సులు చాలా ఉంటాయి. ఇక్కడ మోర్పులు కానీ పిల్లలు కానీ వాళ్ళు మొక్కుతే పిల్లలు కావడం కానీ ఏమైనా కష్టాల్లో బాధల్లో ఉన్నప్పుడు వారు మొక్కిన కోరికలు నెరవేరుస్తారు. వారు వచ్చిన వారు చాలామంది బీదవాళ్ళు కూడా ఇక్కడ అన్నదానం నిర్వహించడం జరుగుతుంది. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. మంచిర్యాల జిల్లాలో అంబరాన్ని అంటుతున్న గణేష్ నవరాత్రుల సంబరాలు, కుంకుమ పూజలు, అన్నదానాలు నిర్వహిస్తున్న నిర్వాహకులు. మంచిర్యాల మున్సిపల్ అధికారులకు వినతి పత్రం సమర్పించిన బీజేపీ నాయకులు, పట్టణంలో స్వాతంత్ర సమరయోధులు సర్దార్ వల్లభాయ్ పటేల్ విగ్రహ నిర్మాణానికి అనుమతి ఇవ్వాలని వినతి. జిల్లాలో ఘనంగా ఉపాధ్యాయ దినోత్సవ వేడుకలు, పలువురు ఉపాధ్యాయులను సన్మానించిన మార్వడి ప్రగతి సమాజ్ సభ్యులు. ఈ వార్తలు ఇంతటితో సమాప్తం. తిరిగి ప్రసారమయ్యే సిటీ న్యూస్ లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం.